Okay, hello. So I've been really wanting to play more Limbus. So I waited a little bit. Okay, so they just patched it. So now I believe part three is unlocked. So that means I could probably finish this, but I noticed that there's this new extraction for Ishmael and Yiseng. So, I like Ishmael. She's my favorite character. I was thinking like, oh, how do I make this team? I don't think I can make him work, you know? So I'm glad that I didn't really get him. But I'm gonna pull. Oh, and just so we're clear, I did buy the battle pass because, you know, I play this game a lot. Not enough to whale, but just enough to buy the battle pass. Oh, please? Please? Oh, that's okay. I didn't even get Ishmael. I'm so sad. It's okay. I must be cursed, you know? Like I don't think I'm able to get any of these characters. 나 오늘은 회의 때 필기 진짜 열심히 했어. 이거 보시오. 색깔별로 펜으로 다 I예쁘게 mean, like, 꾸몄어. okay, so 별도 있고 this is꽃도 Ishmael. 있고. I think this is Yiseng. So, here, let me use these. I have 120 of them. Well, I guess I should try to pull for Yiseng. Oh, here. So this is my current team. So I have the one who groups Faust, W Corp, DQ, Rose Spanner, Roja, Chef. Oh. What is her name? Chef. Who is this character? Oh, Ryosho, Chef Ryosho. And then I use Ting Ting Gang Leader. Purely and here, I'll show you. Cause I've done my dailies and we're just gonna do like story missions now. Oh, wait, hang on. I'll just use one box. It's purely so I could get some lust. So, the idea is that one, I could trigger whistles with her, and that should make my dudes not insane. Faust also has she has fluid sac. So fluid sac could heal everyone and save their sanity. So it's been working pretty good when I'm like grinding for my dailies or whatever, but I think it's okay. So I'm맛있는 경험을 just gonna go. 기대하지. I'm sorry. You're doing well. I hope my model doesn't look weird. It said that. Oh. 좋아. 얼른 끝내고 밥 먹으러 가자고. 어, she's also part of the reason why I wailed. Not wailed. I just bought the battle pass. I just wanted her to talk. But anyways, the VTube studio like crashed on me, so I hope it's okay. I'm just gonna like shut up and just like Kaja! with the gameplay.님 봤어요? 저거 봐. 쟤 휘청거리고 있다. 가자.
최선을 다해보지. 아니, 방금 벌레 말은 듣지 않는다는 사람 누구야? 정화! 방금은 좋지 않았어. 뭐 그럴 수도 있지. 포기하지만 말자. 피는 확실히 빼는 편이 좋지. 아이고. 자, 한껏 했고. 저희가 이길 것 같아요. 가자. Don't worry, we'll be fine. 자, 자. I don't particularly think that any of these character, any of these robos are very hard. Oh. Maybe using Sinclair would be. Nice. Oh my gosh, it's a. 찍혔다. Oh wow, Brazen Bull. Core and body lose 50% max HP. Okay, well I'm just gonna have to hit you. Okay. 정화. 이 should be fine. There's another advantage with this team is that I could trigger hex nails for Faust and improve NV damage. 같은데요. Okay, it's staggered. 걸려라. 완벽한 우리가 우세. 시원한 걸. See, I could trigger hex nails here. And another thing with hex nails is if I trigger hex nails, they get curse. And I'm pretty sure, yeah, 10% damage up for every negative status on this unit. I can't remember if it's on her or this, you know? 정화. But either way, this should get us lethal, and we should be fine. 이 공격은 꽤 먹혀든 것 같아요. It ran away because it knew that I'm very good Nimbus player. 겨우 다 처리했네. 설마 이 드론들 우리 보고 물어내라고 하진 않겠지? 합당한 방어였다고 재선해서 보고서로 처리해 보죠. 파오, 내가 말했던가? 자기는 정말 뭐라 해야 하지? 암튼 그거 짱이야. 깨달음이 느리신 편이군요. 뭔가 이상해요. 이 환상체요. 평소와는 다른 느낌이 들어요. 평소라고 할 만큼 많이 겪은 건 아닌 것 같지만 뭐 주위에 소리 지르는 구경꾼들이 있다는 정도가 다르긴 한가? 어떻게 된 거야, 이 환상체들? 중지 복판에 나타난 것도 모자라서 왜 지금까지 만난 환상체보다 더 끔찍해졌지? 우리가 본 건 거울 던전의 균열을 통해서 엿본 환상체의 심상이자 보금자리예요. 그것은 굉장히 좁고도 불안정한 균열이요. 맞아요. 그래서 한정된 상호작용만 가능했던 거죠. 그딴 건 모르겠고 이건 왜 이리 끈질겨? 철도에서 잡은 것들만큼 독한데? 확실히 그러하다. 게다가 환상체에게서 떨어지는 이 기분 나쁜 액체는 뭐죠? 성분을 검토할 시간은 없으니 최대한 신체와 닿지 않게 해야겠어요. 알아. 굳이 묻히면서 다닐 생각은 없다고. 야! 이것들 어디서 뭐 잘못 주워 먹은 거 아니야? 무슨 광견병 걸린 것 마냥. 아! 히스클리프 씨! 위어!
관리자님, 아무래도 고생 좀 하시겠네요. 제가 간언했다는 점 꼭 기억해 주시기 바랍니다, 관리자님. 총원, 전투 준비! 이게 바로 소위 말하는 엘리트? 나 승진시켜주시오, 관리자 나리! Hopefully I can continue meeting them in 10 turns or less. I think this team seems to be doing good, but I could change into the N Corp team if I have to. The Sinclair does like a lot of damage. 먼저 끝내고 돌아오는 친구는 맛있는 거 사줄게. 물론 회사 카드로. I don't know if these things count as like mechanical abominations. I mean, they're machines. Go! These people seem a bit tired. 운이 따라준다면 좋겠네요. 너 마. These drones are actually like pretty easy to beat. 완벽한 한방. 시원한 걸? 다트님 봤어요? I mean, you know, if. 깨어라. There we go. I hit it. 박제라도 맞았나? 적군이 더 강해진 것 같아. 가자! 이제 쓸만해 적군. 박제라도 맞았나? 적군이 더 강해진 것 같아. 어? 오케이. She can't do that. That's a problem. Okay, that should be fine. 운이 따라준다면 좋겠네요. 아까처럼만 해. 그럼 이번 전투도 쉽게 쉽게 갈 수 있을 거야. 굉장해요. 방금은 좋지 않았어. 금방 끝내고 버스로 돌아갈 수 있겠다. 뭐 그럴 수도 있지. 그치? 포기하지만 말자고. 정화. 다음은 어디요? 와, 엄청난 공격이었어. 기념할 만한 걸. See, there we go. (웃음) 이 정도면 조기 소진 걱정은 안 해도 되겠네, 걸. 맛있는 경험을 기대하지. Oh, for real. We're just gonna like 3 combat encounters with the drones. I guess it makes sense. There are 먼저 끝내고 돌아오는 친구는 맛있는 거 사줄게. 물론 회사 카드로. There are a lot of drones. Guess it makes sense. 내 앞을 막을 자는 없어. 굉장해요. 금방 끝내고 버스로 돌아갈 수 있겠다. 그치?
운이 따라준다면 좋겠네요. 자, 지금이 기회인 것 같소. 다음은 어디요? 걸려라. 자, 한 건 했고. 유효타, 좋아. 계속 집중하지. 깨어라. 흙으로. 이 공격은 꽤 먹혀든 것 같아요. 쟤네 고기라도 먹은 것처럼 기운이 솟잖아. 정화. 아까처럼만 해. 그럼 이번 전투도 쉽게 쉽게 갈 수 있을 거야. 너 마치 아, 방금은 좋지 않았어. 야, 너무 쉽군요. 포기하지 마. 자, 한 건 했고. 우리가 우세. 서둘러 끝내보자고. 운이 따라준다면 좋겠네요. 흙으로. 너 마치 I've been enjoying the miss so far. 이제 쓸만해 접근. I'm excited for this. I'm anticipating this must be like a Yixing chapter. And to be fair, like Yixing, well, we don't really know a lot about Yixing. He's just kind of quiet. I might have to open up another box, but that's okay. 맛있는 경험을 기대하시. I just kind of hoard them. Round 2. Well, look, he's sad though. I'm not gonna read that. I'm sorry. Let's see. Unresolved sorrow. How do I get unresolved sorrow? Looks like it burns me. Oh, sorry. Just two. Oh, it's only the body. Okay, well. I guess this wasn't like the best. Oh, that's really bad. Actually, no. That should be okay. Oh, well. That should be fine. We might lose this. Oh, we're not doing a lot of damage. Okay, okay. Hey, 그러니까 거기서 이렇게 피했으면 됐잖아. Overflowing sorrow. Okay. No, I should use the gripping. That should be fine. 무슨 맛일까? 오우. 오케이. 자, 아군대열이 무너졌다. 재정비를 해보는 게 좋아.
고. 내 앞을 might, 막을 자는 없어. Not my. We might be struggling here. 깨어라. 유효타 좋아. 계속 집중하지. struggling a little bit. Okay, yeah. Perfect. 내가 응원하는 게 도움이 되긴 하려나? 힘내긴 해보자고. Okay. All parts become staggered. Generates our head and change the behavior. Okay, gain haste. Okay, all. Oh. Okay. Gosh. What are you? Oh, of course I don't know. Oh, fatal against. Okay. Three? Oh, shoot. Should be like this. 넌 무슨 맛일까? 하! 차! Perfect. Okay. Keep doing that. Get staggered. 알겠어. Get broken. 부위가 날아갔어요. Aw, oh, man. 부위 하나가 박살났건 근사한 한 방이었어. We're doing fine. This is only the fifth turn. No, not she. She. 이 공격은 꽤 먹혀든 것 같아요. There we go. 너무 쉽군요. Suppressed. Okay. Well, at least we know that he's weak to gloom. Sanche 제압이 무사히 끝났군요. 버스로 복귀해도 되겠어요. 예상보다 늦었군. 오래간만에 낮잠이란 걸 자볼까 생각하던 참이었는데 말이지. 환상체라는 존재가 세간에 거의 알려지지 않았던 존재이니만큼 자세한 정보까지 쥐고 있는 것은 아닙니다, 단테. 그런 건 추후에 파우스투 씨 쪽에서 잘난 우리 림버스 컴퍼니의 다른 부서들과 함께 속 시원히 밝혀줄 거라고 기대해보지 않겠습니까? 그러죠. 거기! 왜 아까부터 자꾸 어깨를 움츠리고 다니는 거지? 가뜩이나 조그맣던 통에 어깨까지 수그리고 다니니까 아예 보이지도 않는군. 지크프리드님을 다시 만날 수 있을 줄 알았어. 근데 지크프리드님이 누구셨더라? 한 손으로는 저희를 베어가면서 다른 한 손으로는 기념사진을 찍었던 놈 아닌가요? 자크프리더!
본인이 사람들을 구하는 모습 지크프리드님께도 보여드리려고 했단 말이오. 나중에 훌륭한 해결사가 되어서 만나기로 약속도 했는데. 아이, 그런 건 오랜 시간이 지난 후 재회해야 감격이 큰 법이야, 돈키호테. 차라리 잘 됐다고 생각해보자고, 응? 하, 확실히 어색하긴 하군. 고경꾼이 많은 곳에서 벌어진 사건은 그자가 빠질 리 없는데. Yeah, if he's a color. 아, 흔히 말하는 연예인 같은 분인가요? He should be able to suppress that, no problem. 비슷한 것 같군. 그자는 쇼맨십에 특화되어 있으니 보통 K사에서는 이럴 때 반드시 내보내지. 하지만 모든 이목을 다 끌 수 있었던 사건에서 그자가 나타나지 않았다는 건. 지크프리드님을 그런 식으로 폄하하지 마시오. 그분이 냈던 자서전 영웅이란 모름지기 마지막까지 웃어야 한다. 42페이지 다섯 번째 줄을 보면 때와 장소를 가리지 않고 약자들을 구하러 갈 것이라고 써있었소. 그래, 그 신념 부디 잘 간직하고 있으라고. 뭐라도 믿는 편이 헌날의 극한을 버티는 데 도움이 될 테니. 이 정도면 너무 성공적인데? 추가 보스 나오는 거 아니야? 이 messed up. I think you heard that. I think I messed with my audios. Okay, wait, we're gonna do something. We're gonna do something live. Will this work? Oh, perfect. Oh, perfect, perfect, perfect. Very nice, very nice. So that means when I do this, you won't hear it. Is that true? Oh, okay. Yeah, we did it. Everything's okay now. Okay. I think I have time for one more. Oh, this is just... Okay. Oh, okay, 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 fine. You've talked me into it. We're gonna do this. Because I'm also curious what's happening. Oh, that was very loud. "저희도 인지도라는 게 생긴 모양이에요. 이제야 평범한 사람들이 살만한 곳에 초대도 받고요." "말해두는데, 지난번처럼 터무니없는 의뢰랑 보수면 난 이 일에서 빠질 거니까 그렇게 알아." "아, 예상대로 조금 늦으셨군요." 저자는... 다시 만나 뵙게 되어 좋군요. 참고로 이건 비즈니스용 멘트가 아니라 진심입니다. 간다, 말했지? 놔! 생닭들이랑 탱고나 추는 악몽을 꿔야 했던 기분을 네가 알아? 어? 사실 지난번 의뢰는 여러분의 역량을 테스트하기 위한 사전 의뢰였습니다. 훌륭한 점수로 통과하셨고요. 축하드립니다. 이것도 진심이에요. 너
누구 마음대로 테스트를 하고 점수를 줘, 이런 씨. 그거야 물론 저의 똑소리 나는 비서 삼조 씨 마음이죠. 여러분이 림버스 컴퍼니로군요. 반가워요, 동랑입니다. 삼조 씨한테 이야기 많이 들었어요. 팬이 될 뻔했지 뭐예요. 팬! 팬이라였어 방금? 립서비스잖아 돈키호테. 솔직히 말씀드리자면 사전 테스트를 해보자는 건 제 생각은 아니었어요. 여러분 실험용 닭도 아닌데 너무하잖아요. 네, 제가 제안했습니다. 그야 림버스 컴퍼니는 알려진 정보가 거의 없는 신생이면서도 아닌 듯한 정체불명의 회사잖아요. 저희가 동랑님 말씀만 덜컥 믿고 위험을 감수하면서까지 의뢰를 맡길 수는 없지 않겠습니까? 그러니까 의뢰를... 그거야 당연하죠. 왜냐하면 당신들은... 아! 여기서 이러지 말고 제 연구실 구경하러 갈래요? 재밌는 거 많이 있는데. 네? 동랑님 연구실로 데려가신다는 말씀이십니까? 이자들을요? 왜? 테스트는 통과했다면서 삼조씨. 더군다나 방금 환상체라는 것까지 처리할 정도로 실력자이신 분들이라면. 아하! 알고 계셨소? 역시 영웅들이 지나간 발자취는 금세 소문이 퍼지는가 보군. 말을 재밌게 하네요. 아, 당신이 관리자인 단테님이라고 했나요? 잠깐 이야기 좀 가능할까요? 오케이. You know what time is it? It's time to pull. That's right. It's pulling time. Oh my gosh, I did not get it. I'm so sad. Did I at least get Ishmael? 아, yes. 비웃지 마세요. 저도 좋아서 이딴 걸 입었겠어요? 아, I got her twice. That was not even necessary. That's okay. We're okay. We're fine. Don't worry. I think I have enough. I'm gonna have enough time to do. Okay, nice. It is a story mission. Okay. Or it's not a combat encounter. It's just story. (사실 부끄러워서 말은 안 꺼냈는데 당신의 직원들 중 제 옛날 친구가 있어요. 그런데 그분도 부끄러웠는지 아는 척을 안 해주시더군요. 매우 서운했지만 내색 안 하느라 얼마나 힘들었던지. 동랑님, 이분은 정상적인 소통이 불가능한 분입니다. 그래서 말하는 거야, 삼조씨. 마치 태엽 달린 인형이 되고 걱정거리를 중얼거리는 꼬마 시절로 돌아간 것 같잖아? 제가 여러분께 의뢰를 부탁했던 것도 그 친구의 역량이 커요. 모르는 사람보다는 아는 사람이 더 믿음이 가는 법이잖아요. 보이십니까? 제가 이래서 한치도 방심할 수가 없습니다. 정에 흔들리셔가지군. 그러니까 단테 씨는 저와 그 친구 사이는 알아서 잘 딱 깔끔하고 센스 있게
모른 척 해주세요. 알겠죠? 여긴 연구실 복도입니다. 보통의 일반인이라면 여기까지밖에 못 들어오겠지만 동랑님의 특별 초대기도 하니 이 안쪽까지 안내해드리죠. 우와, 저도 이런 커다란 회사에서 일해보고 싶었는데 말이에요. 그럼 림버스 말고 이런 데 입사 지원해보지 그랬어? 농담이죠, 로자씨. 이런 곳은 아무나 못 입사해요. 엘리트 중에서도 최정상 엘리트만이 올 수 있는 곳이란 말이에요. 마치 파우스트 씨나 이상 씨 같이. 저는 파우스트니까요. That's a good answer. Because she's Faust. Good여 돌아묻겠소. 관리자, 그대는 왜 이곳에 입사한 것이오? 귀하가 스스로 답을 내주었구려. 단테 봤어? 냉장고에 간식들이 잔뜩 있어. 하나, 아니 열 개는 슬쩍 해도 티도 안 날 만큼. 넉넉하게 챙겨가세요. 삼조씨, 이따가 탕비실 간식들 소분으로 포장해서 이분들한테 나눠줘. 알겠습니다. 대박이다, 이스. 지금이라도 나랑 이직 준비할까? 다 들려요, 로자 씨. 로자 씨, 근로계약에는 농담, 파우스트 씨, 농담. 어? 그럼 이제 의뢰 내용을. 이젠 하다하다 외부인들까지 들여오고 회사 견학까지 시켜주는 거야, 동랑? 아, 잠깐 실례. 이분은 수련네요. 옆 부서 팀장이자 제 입사 동기인데 저한테 상처 입히는 말을 하기 위해 찾아오는 게 주요 일것이죠. 회사에선 네 팀에 할애하는 복지비가 이런 식으로 낭비되고 있는 것에 대해 누군가 한 명쯤은 말을 해야 하지 않나 싶었거든. 아, 복지비에 대해 궁금한 거라면 올해의 최우수 부서 트로피를 받아보면 알 수 있을 거야. 그치, 삼조 씨? 최우수 부서가 받는 혜택을 전부 이야기하자면 날밤을 새야 할 정도죠. 아, 둘 다 똑같이 재수없어. 라이벌인가? 어딜 가나 잘난 사람일수록 시기하는 사람도 많은 법이지. 시기는 발전의 원동력이니 잘난 쪽이 참아줘야죠. 어제 그 파이 가게에서 회식비로 사온 거 슈렛네 부서에도 돌릴까, 삼조씨? 안 그래도 그럴 생각이었습니다. 후추, 고추, 상추, 카레 맛으로요. 그것도 맛있겠는데? 그럼 마저 얘기를 해보죠. 소문은 들었어요. 황금가지라는 유기물을 수집하는 신생회사가 있다고. 그리고 그 황금가지라는 건 폐쇄된 로봇 토미 지부에서만 발견되고요. 황금가지의 존재는 어떻게 알게 된 거지? 얼마 되지는 않았어요. 몇 달 전까지 연구실 근처에 로보토미 지부 시설을 연구실로 쓰고 있었거든요. 그 끔찍한 곳에 연구소를 차렸다고?
하지만 전부 매몰되었다고 했는데요. 뭐 각종 희귀한 자원이나 자료들이 남아 있었을 테니까. 연구 대상에 환상체도 포함되었던 건가요? 알아보시는군요. 연구원이라면 그냥 지나칠 수 없는 존재죠. 그렇다면 연구원이란 건 죄다 미친놈이군. 잠깐, 너 설마 그때 헛소리하면서 닭대가리한테 돌 던진 것도? 히스클리프 씨는 가끔씩 예상치 못한 통찰력을 보여주실 때가 있네요. 당신들이 우연을 가장하여 뒤틀림을 소탕해야 하는 상황을 만든 것도 환상체 연구를 뒷받침해줄 수 있는 정보들을 얻기 위함이었군요. 아, 우리 삼조 씨는 연기가 영 능숙하지 못해요. 평생을 올곧게만 살아와서 그런가? 이해해주세요. 저희로서는 뒤틀림과 환상체의 차이를 명확하게 알 재간이 없었거든요. 마음이 산산이 허물어졌을 때 뒤틀린다고 했었나요? 멋있는 비유였어요. 그렇다면 당신들이 허물어진 마음을 원상복귀시켜준 건가요? 무너진 마음을 대신 쌓아 올려주는 방법은 없어요. 길을 가르쳐드린 거예요. 계속 머물지 그곳으로 걸어갈지는 은봉인의 호프집 사장님의 선택이었죠. 와, 당신 정말 많은 걸 아는군요. 제가 조금만 더 어렸다면 팔짝 뛰면서 당신에게 하이파이브라도 시도했을 거예요. 언제든지 사양하죠. 동랑님, 또 이야기가 새고 있습니다. 아, 그렇네요. 자, 우리가 로보토미 지부 시설에서 행복하게 연구를 하던 어느 날, 그곳에서 무력 습격 테러가 일어났어요. 아주 갑작스럽게요. 눈앞에서 폭탄이 터지는 걸 본 적 있나요? 장관이죠. 모든 것이 한순간에 시작되고 끝나버리더군요. 우주 같죠? 테러를 일으킨 세력은 어디였지? 인원의 신분은 특정할 수 없을 정도로 제각각이며 목적 또한 불명입니다. 모습을 드러내기 시작한 건 최근이었거든요. 결국 동랑시 팀이 머물고 있었던 연구실은 그 테러 집단들이 점령해버렸습니다. 연구실은 그때 옮겼던 것인가 보군. 피해는 어느 정도요? 저 비어있는 자리들은 말이죠, 당분간은 공석일 거예요. 죽었거든요, 그때 테러로. 아, 이 친구는 손가락만 겨우 건졌는데 둘 곳이 마땅하지 않아서 따로 보관 중이에요. 저쪽 2층 진열장이 있을 거예요. 너무나 많은 걸 두고 와야 했어요. 동랑씨, 특히 제 얼굴 캐릭터로 만들었던 상장패를 놓고 왔어요. 되게 좋아하는 기념품이었는데. 아, 이거 참, 이거 어디까지가 농담이고 진담인지 알 수가 없어, 저 양반은. 그러면 저 자리는 어떤 자리지? 아, 저 자리는 예정된 자리예요. 새로운 직원이 오기를 기다리고 있는 중이죠. 아, 그럼 모집 요강이 따로 있는 건가요? 어디 가면 볼 수 있죠? 아, 우리 삼조 씨 심기 불편해졌다. 이제 진짜 본론으로 넘어갈까요, 삼조 씨? 단도직입적으로 말합니다. 서로 윈윈 플레이를 하시죠. 빼앗긴 연구실을 되찾아주신다면 당신들에겐 저희가 발견한 황금가지의 소유권을
양도하겠습니다. 질문 드리죠. 확정 계약인가요? 아니면 사후 검토 계약인가요? 방식은 대표기관 집행 방식인가요? 공동 집행 방식인가요? 답변하겠습니다. 하자 책임 없이 대표기관 집행 방식으로 즉석 계약 방식입니다. 1급 계약 사무소를 이용한 입회인을 둔 계약도 절차대로 진행될 예정입니다. 제2사에서는 제대로 된 입회인을 구하지 못하는 바람에 황금가지를 곧바로 넘겨받지 못했잖아요. 어, 그, 응? 미리우치파의 우이드 그 자식! 로자가 게임에서 이겼는데 약속 안 지키고 묻지마 싸움 걸었잖아. 마리아치파의 아이드인데. 네, 맞아요. 입회인이 되어줄 줄 알았던 아이드 씨가 쏜살같이 태도를 바꿔버리는 바람에 무력으로 가져와야만 했었죠. 그래서 입회나 공증을 해주는 협회나 계약 사무소를 이용하는 편이 돈은 많이 들어도 제일 안전한 거예요. 파우스트 씨도 그 점을 제일 주의 깊게 보았을 거고요. 이건 확실히 저희 쪽에 유리한 체결 방식이군요. 목적만 확실히 달성한다면요. 비밀인데 전 사실 삼조 씨가 하는 말의 절반 이상은 못 알아들어요. 그렇구나 하고 넘기는 거죠. 우연인가? 우리도 마찬가지인데. 적어도 동랑 씨는 알아들어야 하는 거 아닌가요? 아, 그래도 K사 연구실과 계약을 맺으면 당분간은 그분들과 싸울 일은 없겠어요. 아무리 상처 입혀도 끊임없이 치료되었던 분들이요. 아, 저희 K사만의 재생 기술을 이미 보셨나 보네요. 아우, 받기만 했겠어? 아유, 지긋지긋할 만큼 겪고 또 겪었지. 아, 그럼 대신 기념으로 제 실험실 보여드릴까요? 여기 말고 엘리베이터를 한 번 더 타야 해요. 네, 거기까지 보여주실 생각입니까, 동랑님? 관계자 외 출입 금지인 곳인데. 방금 삼조 씨 엄청 웃긴 소리 냈다. 아, 뭐 어때? 계약 체결한 기념으로 놀러가 보는 거지. Okay. So I think that's going to be it for me. I'm really sad that I didn't get Yusang, but I'm glad that I got her. She does inflict tremor, and I believe her passive is pretty good too. Oh, well. Gain a shield equal to 5% of max HP next turn. After bursting tremor, inflict 5 rupture. If only this was like last, you know? But I think it's good because I actually need some wrath in my team. We'll see. But until next time, bye-bye.